新竹科學園區，不只係臺灣科技產業个重要基地，還較有戰略項个意義。毋過竹科乜為客庄帶來當大个改變。寶山鄉大甲村就係其中之一。這幾年村民陸續徙走，信仰中心寶聖宮，乜會到2025年初徙到另外一個所在。𠊎等个鏡頭就記錄到寶聖宮園區辦个最尾一擺平安戲同閹雞比賽。這兜攏已經係歷史畫面。來看記者林秋玲、江聰明个報導。靚靚个戲服，精緻个布景，臺項當地个做大戲，臺下个鄉親看到當熱鬧。廟坪項就係擺滿了三牲、果子摎粄這兜東西，做盡都係恁多鄉親个心意。 福德正神，日日快樂个福神先生，向為祖先來參拜一拜。 鄉親雙手合十，虔誠跈拜，這位係新竹縣寶山鄉寶聖宮。逐年年尾个時節都會舉辦首都迎神祈福法會摎平安戲。除了之外，重點活動還有比大雞。 這隻雞養多久？ 1年多。 1年多。 哦，有1年多。1年多。跟那小雞就一直養，養到大，哦。對啊。從小雞就開始養。 就是要讓它一直跑，是不是？ 對啊。 你們是讓它一直跑，就吃玉米，讓它一直跑。 就類似人家放山雞這樣子啊，到處跑啊，那有圍起來啊，有圍起來。真正的土雞啊，真正的土雞啊。 啊，我每年都有嘞。 參加幾年了？ 參加好幾年了。 最重的是養過多大？得過什麼獎？ 差不多啊，這種雞啊，就是差不多十幾斤而已。環境是很重要啊，環境啊。 怎樣的環境？用蠻遠不要它拍啊。 當好，當闊好走啊。對啊，對啊，很寬啊，很寬可以跑啊，它很健康啊。 閹雞比賽到這下已有經有五六十年咧。頭擺𠊎等農忙个時節，吼，這等𠊎等係莊下大家有畜雞个大閹雞，吼，這兜吼村民做个建議係毋係來舉辦閹雞比賽。頭擺係有黃金啦，吼，這下慢慢仔變到又有獎金。 休息啊。好。 雞仔捉來𠊎等廟吼，𠊎等愛稱重个，生个雞仔比啦，吼，比麼人一等重个時候就第一名。 對毋到咧，對毋到咧，這樣發對吧？ 來，一二三。傳雞，傳雞，傳雞啊！哦，來，哇！ 二四六八十。 謝謝。 2024年有10隻雞哥參加比賽，打頭等个係18斤4兩，閹雞主人還拿得到3000個銀獎金。毋過，這應該係恁多年來最少隻大雞參加比賽个一擺。 頭擺比賽有30隻左右，今年到這正10隻啊，舊年還有15隻啊，因為𠊎等在地這片上大家做，分科學園吼，進修營呢，部分个村民全部搬去外地戴。吼，又轉來拜拜，但是雞仔也做毋得畜啊，地方个環境有問題，恁樣。 有沒有特別回來參加比賽？ 有有有。 一隻一隻閹雞放佇桌項，有个用色彩當靚个花來裝飾，有个雞哥就係咬等較花个辣椒哥。 買材料个。 去花店買个啊？自家做个。 自家做个。 用个愛用木啦。推起來，感覺很漂亮。 看起來感覺很漂亮。 裝飾一樣，大家認為說呢，有那個紅紅的比較好看這樣而已啦。 保生宮係1829年起个，主要服侍保生大帝，係在地个信仰中心，還過係村民重要个精神寄託个所在。 當時那些來這裡開墾的客家先民，他們會遇到一個問題，就是除草。原住民當時會除草，因為其實這地原本也是他們的，對，所以這邊的先民為了要，就是要希望要安居樂業，所以他們相傳是從南寮那邊，南寮就我們現在的南寮，然後有一個保安宮，然後他是侍奉那個保生大帝，把他的就是分靈到這個地方來。 保生宮，吼，到𠊎俚這咧，頭擺有一個吼師傅，到吼南寮，摎𠊎俚个保生大帝渡輪，吼，扒輪過來𠊎俚這片仔，佢係到這片仔做事个吼師傅，到這下已經有200年个歷史咧。還過頭擺，吼，該兜村內个吼，長人者係講，建議這兜村民愛來起廟，吼，大家村民全部同意，吼，各各戶來捐一毛个錢來起這廟。 𠊎細時節係戴這啦吼，𠊎到細時節係有參加這吼廟个廟方吼，這保生大帝啊，做戲啊，戲棚該兜吼，廟這發展到這吼，照理來講吼，這係改建吼，這係第三擺改建啦吼。頭擺吼，還係該細間房仔吼，該泥磚該兜。 2018年，竹科管理局開始實施科學園區寶山擴建案計畫。保生宮所在地个大甲村，就分人納入用地範圍。所以，恁多村民開始一個一個離開，大甲村个屋仔也一間一間分人拆忒。毋過，在廟方摎村民个爭取下，最尾係賰著保生宮，還暫時留在這。 有兩位學員剛剛有想問說，我們的大崎聚落到底在哪裡？然後，那我們這個現在站的這個地方啊，就是以前的大崎聚落的正中心。 大甲村已經分人拆到全認毋出來佢原來个樣仔，地貌已經完全無共樣。客家保生宮將來也會徙去到另外一隻新个所在。2024年个這日，也係最尾一擺，在保生宮這本旦个所在舉辦平安戲摎比大街。 今年呢，12月16日，𠊎俚保生宮，吼，這廟，吼，神明全部搬去𠊎俚新个廟地下咧，吼，還係日後還係共樣廟方个活動，吼，祭祀拜拜，還係共樣會進行。 那個比賽方式會怎樣？會過編嗎？ 毋會，毋會，係照恁樣，無限𠊎俚个鄉民來好比賽，你逐個人來全部做得。 雖然大甲聚落早就已經無忒，係賰著分工地包圍等个保生宮，毋過這恁多年，廟方个祭典活動還係共樣進行，村民就還有機會做得轉來打嘴鼓。另外，還有逐隻月个舊曆初二，寶山鄉客家民謠研究協會个會員，還過係會固定轉到保生宮來唱山歌、食好料。聽得著悠揚个歌聲，鄉親快樂个唱等山歌，台項唱，台下个人也跈等和，實在係摎石頭當地个施工个工地狀況形成強烈對比。 那個現在大崎村的話，就是村民他們都已經遷走了嘛，然後平常在這裡活動的人都是工地的人，然後保生宮可能人沒那麼多，但是每到農曆初二的時候，就會有那個寶山山歌班的人會回來辦活動，然後所以有些村民他們也會跟著回來。 大甲村人去樓空，毋過還吂分人拆忒个保鮮宮，係大家聯絡感情个所在。 這位所𠊎從細人仔開始啊，就一直戴在這隻廟這位吼。到𠊎創這個協會吼，有唱山歌，啊係開始逐隻月个初二，𠊎係在這辦這活動。大家人都知初二係會來這，湊熱鬧來唱山歌，來聽山歌。啊𠊎就會準備這客家个美食分佢兜儕食。 啊做麼會選初二呢？ 因為較好記，𠊎俚兜儕這老，都係老人家，60歲以上个當多，吼。你選初二，舊曆初二，當會記得，初一大家來拜拜，初二係想到𠊎个山歌在這。 這片在該唱山歌，另外一片个大鑊仔當在該煮等雞酒，香噴噴仔，看著人口水就緊流。寶山鄉客家民謠研究協會創會理事長楊寶玉講，頭過庄仔還吂拆忒該下，逐隻月舊曆初二，都會有幾百儕來到這位唱山歌。 會逐擺都有百零儕，佢100多個人，下把這10個20儕無閒無來，又有下二擺又有兜人有閒个又來，毋會逐擺來哦，會換人來，又逐擺來个時係𠊎兜這李監事過來顯示。 我一開始來這邊訪問的時候是疫情的時候嘛，疫情的時候人很少，然後後來慢慢的過了一年之後，大概2021、2022的時候，人比較會出來，但是那時候已經是拆遷的時候了，就保聖宮附近的這些村民就陸續搬家，然後也是廟方告訴我說，除了宗教祭典之外，還有就是每一個月有初二的山歌的交流活動，都會有上百個人會回來這樣子，然後也會有其他村子的人一起到這邊來，所以我才一直的記錄下來這樣。 寶山鄉客家民謠研究協會已經在這創立10過年，毋過這下庄仔拆忒咧，保聖宮也會徙走，廟坪項个山歌交流會也將會成為歷史畫面。 我跟你們宣布一下，這個地方哦，再兩次，再兩次就要換哦，換到集會所，啊，謝謝哦，集會所。 恁多年來咧，當多个80歲以上个都走忒了哦。還這下有堵著這，分這種个台積電進修吼，這四方面吼，搬走當多人，所以這下出來个還較多老人家毋見忒咧，搬走，無後生个仔，無法度來啊。還這脣頭全部台積電个工廠差當多，啊路又緊改變，恁呢來一擺去都盡忝頭呢。 地景地貌變化速度忒遽，就連一世人在這生活个村民，也強強都會認毋著咧。 恁從舊年頭到這下，可以講改變了，連𠊎自家會尋路毋著行，𠊎朝晨欲去萬東發。佢台積電這下恁樣裝个時節就話，隨時改變，今晡日个大路行恁天光日換過條，這條路封忒咧，所以來這位實在講盡辛苦。 哦，每次的地景地貌都會不一樣，人也會有變少。對，剛開始的時候人比較多一點，就是比較多人會回來。 庄仔無忒咧，居民徙走咧，信仰中心也將會徙去到附近仔个新所在。無法度改變个未來，當多人選擇了更可接受个路。毋過，也有一群人選擇在大垤村完全消失之前，為這个客家庄留下些文字也係影像記錄。將來有一日，係講起大垤村个事，題目還鬥會出兜佢頭過个樣仔。